আলাইকুম ভিউয়ার্স, তো আজকে আমরা যাইমু ভোলাগঞ্জ। এই মেঘলা দিনে একলা আমি আপনাদেরকে লইয়া যাইমু ভোলাগঞ্জ। আশা করি আপনারা সকলে আছেন ভালা, তো আপনারা লগে থাকউক্কা। আর যাইতে যাইতে হুনবা আমি একলা কেনে যাইরাম, কিলাখান যাইমু কেনে এখনো জানি না। যাই দেখি কেউ আছে নি। হ্যালো ভিউয়ার্স, আসসালামু আলাইকুম। আশা করছি আপনারা সবাই খুব ভালো আছেন। আর গত শুক্রবারে আমাদের সিলেট ইউটিউব কমিউনিটি থেকে একটি পিকনিকে যাওয়া হয়েছিল, কিন্তু আমি পারিবারিক সমস্যার কারণে যেতে পারিনি। সবাইকে অনেক মিস করেছি, আপনাদের সাথে খুব ভালো সময় কাটাতে পারতাম, সেটা মিস করলাম। আপনাদের সাথে একটা ছবি থাকবে স্মৃতির মতো, সেই ছবিটাও তুলতে পারলাম না। আসলে এটা খুবই দুঃখজনক একটি ব্যাপার। আগামী দিনে আপনাদের সাথে থাকার চেষ্টা করব, আর আগামী যত প্রোগ্রাম আছে ইনশাআল্লাহ কোনো সমস্যা না হলে থাকার চেষ্টা করব। সবাই ভালো থাকবেন, সুস্থ থাকবেন, ধন্যবাদ। ভিউয়ার্স, আপনারারে কইছিলাম যে আমি একলা যাইমু, আসলে একলা না, এখন তিকলা অই গেছি। তো যাওয়ার কথা আছিল বাসে, আমরা আরো 50 জন বাসো আছে। তো বাসো যানজট দেখিয়া বেশি মানে জাম অই যার, গ্যাদারিং হয়। আমরা দীপুর বাইকো আইছি, আর আরেকটা বাইক আছে, তার নামও সাকিব। আর মূলত থাকার কথা আছে আমরার কমল ভাই, কমল ভাই ড্রাইভার একজন মতো আছেন, তাকে বেশি বাসো উঠতে ভালা লাগে না। আমরা নাকি বেশি আছি সবাই একলগে, এইটা আপনারার লগে, আপনারার মজা লাগে। তো ততও থাকবা। নামাজের সময় আছে নাকি? নামাজের সময় হলে বলো। আমরা পয়লা বাইকে আইছি, বাইক থেকে আবার বাসে, তখন আমরা স্পটে পৌঁছে গেছি। তো আমরার সাথে আছেন আমরার কমল ভাই, আরিফ, আর আমরার আরেকজন ভাইও ব্লগ করে। আসলে আজকে ব্লগ করার মতো ব্লগ করা হয় না, মেঘে অবস্থা খারাপ, টোটালি ভিজা আর কি, ভিজিয়া হুকাইরাম, আবার ভিজবো। আপনারা সকল লগে থাকবা। আমরা এখন নৌকাত আছি, নৌকা দিয়া এখন মেইন স্পটো যাইমু। নৌকা তো অনেক আছে, দেখাইতে পারলাম না। তো লগে থাকবা, দেখবা, আর এনজয় করবা। না, আছে। আপনারা তো মারলে হইতো না। একলগে আইছি। দৌড়াদৌড়ির মধ্যে ওরা চ্যাম্পিয়ন হয়ে গিয়েছে, ওরা আমাদের আগে চলে গিয়েছে। কি হয়েছিল, একটু নিয়ে ফেলে দিচ্ছি। পানির খুব বেশি স্রোত, তার জন্য আমরা ওদিকে যাচ্ছি না। সাঁতার নেই। একটু ওদিকে দেখাও। আবাবিলর ভালো হল। তো ওদিকে গেলে আমরা ডুবে যাবো, ওটার জন্য আমরা ওখানে বসে আছি। দো, আতার দো, আতার দো, আতার দো। হাতরাও বা, হাতরাও, হাতরাও। ও, ভিডিও, ভিডিও। জন্টুর পাল মেরেছে। আমরা দেখতে পাচ্ছি একজন মহিলা, উনি ডুবে যাচ্ছেন। অনেক কষ্ট করে ওনার হাজবেন্ড ওনাকে বাঁচানোর চেষ্টা করতেছেন। দেখা যাক কি হয়, ডুবাডুবির পালায় কে জয়ী হয়। আরে, একটা লাফ দিবে, আরে লাফ দাও। সুন্দর হয়েছে। আপনারা দেখছেন, আমরা আরিফে ফাল মারছইন। ফাল মারাত গেল, ওর কোমরের অবস্থা খারাপ। পাথরের মধ্যে উনি লাফ দিয়ে কোমরের অবস্থা শেষ হয়ে গেছে আমার। ওর পাথরে কোমরে সমস্যা হয়ে গিয়েছে, ডাক্তার কাছে আমাকে দিতে হবে। আচ্ছা, ঠিক আছে, দেবো। গাইস, আমি হাঁটার উঠার পারি না। দেখা নি কিরা তোর বি। হ্যাঁ, অত মানুষ কেন আইছে? আমরা এখন ডুব প্রতিযোগিতা দেখবো। ডুব প্রতিযোগিতা অংশগ্রহণ করবে আরিফ এবং জায়েদ। আপনারা রেডি নি? জুবায়েদ, জুবায়েদ, আপনারা রেডি নি? আর আমি ক্যামেরা রেডি করলাই। আপনারা রেডি হলে ডুব দিলাইন। এক, দুই, তিন। আরিফ কি বেঁচে আছে? আরিফ কি বেঁচে আছে? আস্তাগফিরুল্লাহ। তো ভিউয়ার্স, আরিফে প্রায় 30 সেকেন্ডের উপরে আছলা। নিচ থাকি সবটা দেখা গেছে, কোনটা উঠছে, কোনটা মুখে তোলা, সবটা দেখা গেছে। এখন জুনায়েদ, তোমার হারার অনুভূতি কও, হারার। তুমি যে হেরে গেলে। পানি বেশি তো নাই, যার কারণে পানি থাকি অভ্যস্ত না। আমার শ্বাস মানে এখন বাহুবলীর চ্যাপ্টার 3 দেখবো আমরা। দেখি আরিফ পাথর তুলো। দেখতো না লাগলে শক্তি আছে তার, নাকি? আমরার কথা আছিল অনেক আমরা আইতাম এখানে, অনেক ইউটিউবার আওয়ার কথা আছিল, কিন্তু সব কিছু টাকা খাওয়াইতে পারছি না। যে কয়জন আইছি আমি, আরিফ, জায়েদ আর সজীব, আরো কয়েকজন। তো আমরা মানুষ কম হওয়ায় যেটা হয়েছে, আমরা অন্য এক সংগঠনকে মিলিয়ে আইছি। এটা হয়েছে গিয়া মাদার্স ইউনিট, তার লগে মিলিয়ে আওয়া লাগছে। আশা করি নেক্সট টাইম আমরা চিন্তা করলে যারা ইউটিউবার এখন সিলেটে আছে, অত বিজি, সিলেটে অত বিজি, তারা আমরার লগে অ্যাড হইবা। আর সামনের বছর ইনশাআল্লাহ আমি উদ্যোগ নেব, আমরা বড় করে কথা বলবো। আপনারা সাপোর্ট দিবা। আর একটা কথা হইলো গিয়া, বড় করে ইউটিউবার আমরা কইছি না, লাইক মুরাদ ভাই, কাদের, আমরা কইছি না, ছোট ছোট ইউটিউবার আমরা কইছি, কিন্তু তারাও বিজি। অথচ দেখা যায় যে তারা পরে পার্সোনালি গিয়ে ব্লগ করে। তো আশা করি যে সমস্যাগুলো আছে, এগুলো আমারে জানাইবা, যারা কইবা, কারণ সব মিলিয়ে তারা মুদ্রা করতাম। আর আজকে যখন করছি, আপনারা লগে থাকবা। আসসালামু আলাইকুম। ব্যাপারটা অইছে গিয়া, যাওয়ার সময় ভিউ দেখা লাগছে, কিন্তু যাওয়ার সময় বেশি মেঘ থাকায়, খুব বেশি মেঘ আছিল, যার কারণে আমরা বিজি আছলাম। আর বাইক থাকি বাস, বাস থাকি আবার বাইক, তাহলে দেখাইতাম পারছি না। তখন যেহেতু অইতাছে বাইকে যাইরাম, আপনারারে যাওয়ার ভিডিও দেখাই, এখন দিয়া দেখাই। তো ভিউয়ার্স, আমরা চেষ্টা করছি আপনারারে গোলাপগঞ্জ সব সুন্দর দেখাইবার লাগি, আর অনেক মজা করছি। ভিডিও ভালা লাগে তাহলে like, comment, share করবা, আমরা চ্যানেল সাবস্ক্রাইব করবা, আমরার লগে থাকবা। আসসালামু আলাইকুম।